사진이 잘 안 찍힌다. 야, 조르기랑. 해보마, 나 물 좀 따와. 오늘 이렇게 하는 게 잘 찍히네. 이렇게 하는 게 잘 찍히네. 멍청이 좀 멍청이 큰 것 같지 않아? 올려요 유튜브에. 응. 도롱뇽 인기장. 이 나라에 사는. 여왕님. 얘들아, 너희 다 봤으면 이제 풀어줘도 돼? 네. 풀어주고 온다. 제가 좋은 약을 만들기. 너희가 풀어줄래? 선생님이 풀어줄까? 여왕님을 위해 물을 갖고 오라고 해. 한종아, 너가 풀어줄래? 선생님이 풀어줘. 선생님 풀어주세요. 아, 선생님 같이 갈래요. 그렇지, 갈래? 커피야, 커피. 커피를 왜 따라간 거예요?